지금 딱 여기쯤에다 뽀로뽀뽀뽀하 여러분 안녕하세요. 오늘은 진짜 오랜만에 돌아온 뽀현욱의 노래 몰카 술 취한 버전 사랑이 있었다면 사랑의 연습이 있었다면으로 불금에 술 취한 척 몰카하죠. 네 금요일이니까요. 이미 술 취했어 자식들아 너희 자식들이 지금 전화 데이트 하시는 분들한테 가가지고 오늘 우울해서 술 한잔 했습니다 하면서 가는거죠. 음주 방송이요. 술 취한 척. 아 노래 몰카 가기. 닉네임은 지금 아직도 목트레스야. 목소리 이상해서 스트레스. 여성분한테 한번 가볼까요? 금요일인데 기분이 슬프네요. 한잔 했습니다. 스트레스는 왜 슬픈 일이에요? 뭐 헤어지셨어요? 못소리라서요. 오타 내야 돼. 맞아 오타. 약간 쓰데이네요. 이렇게요. 전대 한번 때려도 될까요? 뭐 때리신다고요? 하이약. 네? 하이약. 하이약. 쉬하신 것 같은데. 하이약. 자, 이런식으로 한번 쳐가지고 보내보죠. 약간 이런 느낌으로. 어... 뭐야 이거? 오빠 오지네요? 근데 드리러... 한 번... 뭐야 왜 귀여우시지 이분? 아빠가 그랬어? 정대로 한 번 걸어보도록 할게요. 오케이! 자! 자 지금부터 시작하도록 하겠습니다. 잠시만요. 아 예쁘세요. 여보세요. 여보세요. 네! 술 많이 취하셨어요? 아닙니다. 이렇게 하는 거 보니까 좀 취하신 것 같은데요? 키스데이입니다. 키스데이가 왜요? 한두 번 맞아보세요? 키스가... 네. 해보고 싶습니다. 그 뭐지? 키스하는 느낌은 비슷한 거요? 어떻게 하는 거잖아? 그 키스할 때 느낌이랑 제일 비슷한 거 네이버에 검색하시면 아마 나오실 거예요. 혼자 하고 싶지 않습니다. 그럼 그럼 뭐 어떻게 해? 제가 오늘 그래서 너무 쓸쓸해서 노래 한 곡 뽑고 가겠습니다. 아 예 한 번 불러주시겠어요? 사랑의 연습이 있었다면 하고 있습니다. 울러가 슬픈 거잖아요. 사랑의 연습이 있었다면 나는 그렇게 처럼 나 나타나는 너 왜 이렇게 예뻤니? 혹시 나간 소린가? 나는 더는 알 수 있고 하지 시간이 너무 흘러 알게 되었는데 너를 울리지 않고 아껴주는 법 세월은 왜 철없는 날 기다려주지 않고 흘러갔는지 흘러갔는지 끊었어. 저기요. 잘 부르기 전에 또 끊... 끊었어요. 세월은 왜 철없는 날 기다려주지 않고 흘러갔는지 끊어서 약속해... 왜 끊었어요? 할머니 저 페드 치즈페드... 아 진짜요? 근데 혹시 정말 죄송한데 그 리액션 보니까 삼삼삼개가 뽀뽀송인데 혹시 제 뽀뽀송인가요? 맞아요 맞아요 맞아요. 오 진짜요? 진짜 그 취한 줄 알았나 봐요? 아니 근데 진짜 이상한 사랑이랄 버렸어. 자 일단은 자기소개 한번 보도록 뽀뽀송님이 저한테 들어오신 줄이야. 그 죄송한데 근처에 그거 막 그거 리액션 자막 이런 거 지워주시면 안 될까요? 아 이런 거 처음이어가지고 내려주시... 잠시만요! 뽀뽀뽀 이런 거 소리... 어... 아이씨! 아이씨! 아우! 안녕하세요. 저는 이즈하트 아이디입니다. 별풍선 한길 감사합니다. 안녕하십니까. 저는 아프리카 BJ 이즈 신인 여캠이고요. 21살 기영입니다. 전자녀 꺼주세요! 안녕하세요. 저는 BJ 이즈고요. 21살 파릇파릇한 신인 여캠입니다. 울산 살고요. 많이들 놀러 와주세요. 감사합니다. 전집 엄청 힘들겠네요. 난 죽음을 택하겠지. 한잔에 가도록 하겠습니다. 뭐 한잔에를 간다고요? 저랑 한잔을 하시자는 그런... 아아! 노래구나! 한잔에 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 갈 때까지 달려보자 한잔에 아름다워 달려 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 아주 귀여우시네요. 쏘아 애비 애비 춘 뽀뽀해 내게 뽀뽀해 다른 말을 어떤 말도 들지 않아 지금 딱 여기쯤에다 뽀뽀해 내게 뽀뽀해 다른 말을 어떤 말도 들지 않아 내게 뽀뽀해 빨리 뽀뽀해 다른 말을 어떤 말도 들지 않아 우리 여러분들 bj 이지 님이셨습니다 전 들어가 볼게요 친하게 지내요 네? 뭐야 네 라고만 해버리시네 자 여기까지 아주 완벽하게 속였습니다 뽀얀우 그 연기가 최소 기생충이야 기생충이야 안녕하세요 기생충입니다 영화에 나오시는 분들의 연기력이었다 라는 거죠 예 제가 기생충이라는 게 아니고요 네 좋습니다 그래요 누나야 너 나랑 만날래 어려도 훨씬 잘해줄게 너답지 않게 놀랐니 이 바보야 더 이상 썸은 진리잖아